అదిగో పొగ. ఎంత దగ్గరికి వెళ్తున్నాయి పోరాడమ్మా, ఎంత దగ్గర పంపడు చూడు. కావాలంటే కూడా పెట్టినా ఫస్ట్ లైక్ మన దీమో అయితే చేయండి. తీసుకుపోండి వెళ్తారేమో ఇక్కడ ఇప్పుడు కాల్చుకుంటా. ఏది జరగలేదు ఒకే వీడియోను మనం క్రియేట్ చేసుకొని వచ్చి ఇంకోటి చెప్పనా, నీకైనా ఇప్పుడు నేను చెప్పకుండా సాలి వెళ్ళిపోదాం అన్న గురించి నువ్వు వచ్చావు కానీ ప్లాన్ చేస్తే రావు ట్రాఫిక్ అంటే భయపడి. లేదు ఫైర్ వర్క్ వచ్చి కమ్మదా, ఫైర్ వర్క్ చూడగా మనం ఫైర్ వర్క్ రాలేదు మనం ఫస్ట్ టైం కాబట్టి టైం లేదు వస్తాం. గంటలేగా అంటే 3 గంటలు 4 గంటలకు 5 గంటలకు వచ్చారు. తినేసి కూడా ఆ బీచే కవర్ చేసుకుని అదే అంటే మరి తినేసి కవర్ చేసుకుని చూస్తే మంచి బాగుంటుంది. ఫోన్ ఛార్జింగ్లో పెట్టి స్విచ్ ఆఫ్ చేయడం ఆన్ చేయడం మర్చిపోయినాను. మంచి పని అయింది. అలా పర్లేదు సార్ అయిపోతుంది. పర్లేదు సంఘం ఎంత కవర్ చేస్తాం ఎప్పుడంతా తీసాం 4 చాలా తీసామా. స్టార్ట్ అయింది అయిపో
చూడండి 9885883 నువ్వు నా పాస్వర్డ్ ఎంత పెద్దది కాదు పెద్ద ఫోన్ అప్పుడు నాకు వీడియో కలాన్ చేయి వీడియో కలాన్ చేయి ఏంట్రా వైట్ హౌస్ దగ్గర ఏంట్రా మొన్న అయింది పండుగ మొన్న పండగ ఎక్కడ ఇంకా టూర్ అవ్వదా 9 గంటలకు వద్దా చెప్పండి చెప్పు ఎక్కడికి ఏంటా ఇప్పుడే నీ బస్ అండి అవును నీ బస్ అండి ఎక్కడికి రమ్మన్నాడు సరే అయితే హలో ఒక హాఫ్ అన్ అవర్ పడుతుంది హాఫ్ అన్ అవర్లో అయిపోతుంది ఇప్పుడు ఇది కాదు నేను హాఫ్ అన్ అవర్లో వస్తాను రా రే సరే బెటర్ ఓకే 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 సార్ వీడు ఫోన్ చేసి సీసాకంట సిటీకి అన్నాడు ఏ చేయలేస్తున్నానే తింటావా ఇంట్లోనే పెడతారా బాగున్నానే
ఏజీ ఉంది రెండు అవుతుందా ఆఫ్ చేశాను అవుతుంది స్టార్టింగ్ లైటింగ్ తగ్గించావా మనకి బ్రైట్నెస్ మొత్తం ఆటోమేటిక్గా స్క్రీన్ లైటింగ్ తగ్గించాను బ్యాటరీ అవ్వకుండా కవర్ చేసే ఆటోమేటిక్ తర్వాత ఫుల్ వచ్చేస్తుంది మీద పడిపోతాయి 3D అబ్బా బాబోయ్ ఏం మీద పడిపోతాడు కదా బాబా బాబు ఇప్పుడు జూమ్ లాగే జూమ్ తీసాయి తీసాను ఇగో లైటర్ సంపాదించాను అట్లా అట్లేను కరెక్ట్ ప్లేస్ ఉంది యూట్యూబ్లో మంది సెట్ చేస్తారు కోవిడ్ 5 వరకు మంది వస్తుంది పడుతుందా
చూడు రౌండ్ కొన చేయట్లేదని ఇది చేయకపోతుంది అరే లాగే జూమ్ పత్రికని బాగుంది దిగి చంపేడు చంపేడు ఓ మై గాడ్ చంపేడు ఇది హైలైట్ రే విజయ్ గారి బ్యాడ్ లెక్క ఓ హైలైట్ అబ్బా ఓయ్ బాబోయ్ అయ్యి జిమ్ముకి పడ్డదే పడ్డదే ఇక్కడ మిస్ అయిపోతాం చల్లరైపోయారు అబ్బాయి చల్లరైపోయారు కాదు పడగల
అదే పట్ట చూడు అప్ప బాగుంది వచ్చిన పని అయింది అదే అదే ఇక్కడే ఫైర్ వర్క్ కాదన్నది కానీ ఫైర్ వర్క్ కాదన్నది అదే విజయ్కి మెసేజ్ పెడతాను వెళ్ళిపోయిన నీకు కూడా ఫస్ట్ విజయ్ క్యాన్సల్ చేస్తారు ఎక్కువ వీళ్ళే పెంచోళ్ళు ప్లాన్ ప్రకారం పిలుస్తారు అదిగో ఇక్కడ మొదలెట్టారు అవి రెడ్ కలర్ వాడతారు, వైట్ కలర్ అయితే క్యాక్ కలర్. ఇందాక
అలాగే ఆఫ్ చేసి చెప్తాను. స్టాండర్డ్గా చూడండి తప్పలేదా మనం స్టాండర్డ్ ఇచ్చేవలసింది శుభ్రంగా స్టాండర్డ్ ఇచ్చేసుకోవచ్చు కూడా ప్లేస్ ఎంపేసింది నాకు ఎక్కడ తీసు ఇదే ఏంటన్నా ఇదిగో లాగేస్తాను దొరికేస్తుంది లైటింగ్ తగ్గించాను నేను ఆ బ్యాటరీ అయిపోకుండా